뭘 그렇게 잘못했는데? 운종음신가? 그게 그렇게 죽을 죄야? 있는 놈들은 다 빠져나가면서 왜 우리 같은 사람들한테만 그러냐고 왜? 돈 있는 놈들은 풀어주고 없는 것들만 잡아쳐놓는 검사 새끼들, 돈 받고 판결 내리는 판사 새끼들, 그리고 억울하다고 계속 소리쳐도 듣는 죽다는 이들이 기자 새끼들. 니네 똑똑하잖아. 그러면 이놈들이 최소한 우리 같은 사람들 목소리 들어야 될 거 아니야. 니네들만 똑바로 했어도 우리 이렇게까지 안 됐을 이 새끼들아. 돈 있는 놈들은 죄가 있어도 무죄, 없는 놈들은 죄가 없어도 유죄, 유전 무죄, 무전 유죄. 이 개같은 대한민국